దాస్పేట మండల్ అది ఇళ్ళగూడెం గ్రామంలో గత కొద్ది రోజుల క్రితం దళిత మహిళా వార్డు మెంబర్పై అయితే అదే గ్రామానికి చెందిన సర్పంచ్ దాడి చేయడం నిజంగా కూడా సిగ్గుచేటు. ఒక ప్రజాప్రతినిధి అని అనుకుని చూడకుండా కూడా మరి ఆమెను కించపరిచి మరి ఆమె దాడి చేయడం, మరి కూడా ప్రభుత్వము టీఆర్ఎస్ పార్టీకి చెందిన వ్యక్తి కాబట్టి మరి నెల రోజులుగా కేసు కూడా బుక్ చేయకుండా ఆపడం నిజంగా కూడా సిగ్గుచేటు. మేము ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. ఇలా టీఆర్ఎస్ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత దళిత మహిళలపైన కావచ్చు, మరి యువకులపైన, మైనర్ బాలికలపైన కూడా అత్యాచారాలు జరుగుతూ ఉన్నాయి. మరి దీనికన్నది కూడా రాష్ట్ర ప్రభుత్వమే బాధ్యత స్వీకరించాలా. ఎందుకంటే ఇవాళ అట్రాసిటీ కేసు అయి వేధింపు కేసు అయినాక కూడా మరి స్టేషన్ బెయిల్ ఇవ్వడానికి ఇలా సంగారెడ్డి పోలీసులు ప్రయత్నిస్తూ ఉన్నారు. దీన్ని తీవ్రంగా ఖండిస్తూ ఉన్నాం. ఇప్పుడు ఆంధ్రాలో నిన్న జరిగిన సంఘటనలో మరి ఆయన ఒక దాడి చేస్తేనే మరి ఆయన మీద కేసు పెట్టి మరి జైలుకు పంపారు. మరి ఇలా అట్రాసిటీ అయింది, ఒక దళిత మహిళ మీద దాడి జరిగింది. మరి ఇక్కడ స్థానిక పోలీసులు ఎందుకు మరి అరెస్ట్ చేయట్లేదు, మరి ఎందుకు స్టేషన్ బెయిల్ ఇవ్వడానికి ప్రయత్నం చేస్తున్నారు, ఎందుకు జైలుకు పంపట్లేదు మేము డిమాండ్ చేస్తా ఉన్నాం. అది పోలీసులు జవాబు చెప్పాలి, ఇక్కడ ప్రభుత్వ అధికారులు కూడా మరి జవాబు చెప్పాలి. ఎందుకంటే అట్రాసిటీ జరిగిన తర్వాత, కేసు అయిన తర్వాత నువ్వు స్టేషన్ బెయిల్కి అధికారం లేదు. సుప్రీంకోర్టు గైడ్లైన్స్ ఉన్నాయి. సుప్రీంకోర్టు గైడ్లైన్స్ ప్రకారం ఖచ్చితంగా నిందితుడిని అరెస్ట్ చేయాలి. ఆల్రెడీ డిఎస్పీ ఎంక్వైరీ జరిగింది. డిఎస్పీకి గ్రామ సభలో అందరూ కూడా చెప్పారు నిజంగా ఈ సర్పంచ్ తిట్టాడు, ఆల్రెడీ ఆమెను వేధించాడని సాక్ష్యాలు ఆధారాలు వచ్చినాక కూడా ఇలా కావాల్సుకొని పోలీసులు ఆయన అరెస్ట్ చేయకుండా మరి ఏదైతే అధికార పార్టీకి సంబంధించిన సర్పంచ్